유정석이라고 합니다. 반갑습니다. 오늘 저 오면서 좀 자면서 와가지고 좀 피곤했거든요. 예. 이 노래 들으니까 확 에너지가 솟고 예. 막 뛰어다니고 싶네요. 그런 힘을 주는 노래 유정석 씨의 질풍가도 듣고 왔습니다. 최근에 이제 JTBC 싱어게인 3에 나오셔서 큰 화제가 됐어요. 어마어마한 화제가 됐고 우리 그 질풍가도 이 노래 부를 영상이 무려 1000만 뷰 이상을 기록했습니다. 이게 어마어마한 거거든요. 1000만 뷰를 돌파했고, 그때 많은 분들이 또 유정석 씨의 많은 라이브 무대를 좀 기다려왔는데, 워낙 방송 출연을 좀 잘 안 하셨고, 이 전번 노래자면 나오신 게 사실은, 어떻게 나왔지? 의아한 분들이 좀 있을 것 같아요. 예, 네. 제가 좀 몸이 안 좋아서 하차를. 그쵸, 예. 또 이제, 지금은 이제 많이 좋아졌거든요. 괜찮으세요, 예, 지금은? 그래서 네. 그 아픈 이미지 좀 벗고. 예. 활동을 좀 어. 하기 위해서 좀 출연하게 됐습니다. 그러니까, 이 목소리 사실은 우리가 음원으로 듣는 것보다 라이브로 들으니까 훨씬 더 좋거든요. 우리, 예. 우리 주변 분들이나, 우리 국가청원에서 유정석 씨의 건강 관리를 좀 해줘야 된다, 이런 생각이 좀 들고요. 이 질풍가도라는 곡이 사실 3대장이에요. 코요태, 우리의 꿈, 김종민 씨의, 우리 인생곡이죠. 우리의 꿈, 원피스 OST, 그리고 가 부른 활주, 나루토 OST와 더불어서 어릴 적에 투니버스를 보고 자란 세대들한테 익숙한 애니 애창곡 3대장으로 유명합니다. 예. 네네. 이거 근데 어떻게 부르시게 된 거예요? 제가 원래는 네. 이제 밴드를 하다가, 네. 밴드 생활이 좀 힘들잖아요. 네네네. 그렇죠. 예. 이제 음악을 좀 그만둬야 되겠다라는 이제 벽이 부딪혀가지고, 그래서 주변에 이제 음악 하시는 분들한테 네네네. 연락을 드렸어요. 이제 음악을 못 하겠다. 네. 했는데 이제 이 작곡하신 분, 질풍가도 작곡가께서 이거 한번 불러볼래 해가지고 네. 제가 이제 부르게 된 행복한 세상의 족제비 OST 출사표라는 곡이거든요. 네네네. 그걸로 이제 데뷔를 하게 됐는데 그게 이제 반응이 괜찮았어요. 네네네. 그래서 이제 질풍가도를 부르게 됐죠. 아니, 애니메이션 주제가들을 굉장히 많이 부르셨어요. 어떻게 인연이 그렇게 그쪽으로 계속. 예, 시작이 이제 네. 애니메이션을 하다 보니까 네. 이제 가성비가 좋다 보니까. 예. 아니, 곡이 또 잘 되니까, 또 목소리가 또 워낙 또 신나고 맞고, 예. 좋습니다. 이 노래가 사실 그 되고 바로 인기가 있었던 게 아니고 수년 뒤에 대중에게 알려진 역주행곡이라고 합니다. 이거 맞아요? 예. 처음에는 네. 전혀 반응이 없었거든요. 네네. 그 출사표 같은 경우에는 그래도 좀 반응도 있고 해가지고 질풍가도까지 부르게 됐는데 질풍가도는 되게 힘을 줘서 네. 곡을 만듦에도 불구하고 반응이 없어가지고 그래요? 이거는 좀 잘 안 되겠다 했는데 한 대학교에서부터 조금씩 응원가로 쓰이기 시작하죠. 응원가로 쓰이고 사실 그러니 이제 네. 점점 스포츠 쪽에서부터 해가지고 나중에 네네. 야구 쪽에서 많이 응원 곡으로 쓰였죠. 주로 야구 네. 쪽에서 쓰였고 네. UFC 예. 그 최도 선수. 예, 그 등장음악으로 이 음악이 예. 그러니까 이게 뭔가 힘을 주고 파이팅이 넘치는 곡이라서 사실 이 노래가 역주행을 한 이유가 저는 그렇게 봅니다. 이 투니버스를 보고 자란 세대들이 이제 사회인이 되면서 그 사람들이 이제 서로 힘을 주고 뭔가 좀 이렇게 힘이 있을 때 이런 곡들을 좀 파이팅 넘치는 곡을 알리고 싶다 했을 때 질풍가도가 꺼내진 거거든요. 그러니까 거기서 이제 알려지면서 사실 이제 잘 심어놓은 친구들이 커가지고 역주행을 시켰다. 저는 이렇게 잘하죠. 그렇죠. 보고 있습니다. 잠깐 말씀드리자면 이게 현 기아 타이거즈 감독이죠. 이범호 우리 감독님이 선수일 시절 응원가로 이 곡이 질풍가도 쓰였고요. 그리고 최강합체 다이노코어라는 노래도 기아 타이거즈 최영호 선수의 응원가였고 SSG 랜더스 김성현 선수의 응원가로 승리의 약속 다 우리 유정석 씨 곡입니다. 대단합니다. 여러분 박수 한번 주세요. 예. 야, 이름만 돼도 정말 유명한 선수들의 응원곡을 직접 만나시죠 그럼 혹시? 없군요. 저도 이렇게 어렵게 만났는데 그분들을 못 만났겠습니다. 질풍가도를 듣고 많은 분들이 용기와 힘을 얻었다, 이런 글들도 많이 있고, 사실 본인이 이제 싱어게인 나온 영상에 보면 댓글들도 좀 보셨는지 모르겠지만 그런 글들이 굉장히 많거든요. 혹시 정작, 본인이 좀 기억나는 팬분들의 사연이나 응원의 메시지 기억 남는 게 있습니까? 몸이 많이 아프신 분도 계시고, 그리고 이제 좀 안 좋은 생각 하셨던 분들이 이제 생각 바꿨다는 분들도 많고, 그래서 저도 이제 잠깐 힘든 시기가 있었거든요. 그렇죠. 예. 그때 이분들이 또 응원을 해주셔서 서로 좀 위로가 됐던 시기가 좀 있었어요. 그래서 이번 싱어게인 나가면서 또 댓글들 이렇게 보면은 또 다시 힘을 얻었다, 응원이 많이 됐다라는 걸 보면서 보람을 많이 느끼고 있습니다. 그렇습니다.
자, 유정석 씨는 OST 가수라고 해도, 과언이 아니고 손색이 없죠. 근데 우리가 좀 들으면 알만한 OST고, 혹시 사실 좀 소개 좀 해주고, 가능하다면 뭐 한 소절 정도씩만 좀 부탁. 여기 와주신 분들이지만, 이 영상을 보시는 분들도 추억에 또 확 올라올 수 있게. 그 출사표라는 곡. 출사표라는 곡. 예. 네네. 잠깐 해볼까요? 그래서 잠깐 한 소절씩만. 자, 박수가 나오고 있습니다. 예, 예. 매달리지 마 끝났으니까 버거워도 네가 참아봐 너에게 줄 수 있는 건 한 조각 추억 말리지 좀 마 가야 하니까 나 없이도 잘 살아가길 바래 세상아 나 이제야 간다. 와. 야, 근데 어떻게 고음이 이렇게 나가지? 볼 때마다 너무 신기합니다. 예. 대단합니다. 야, 그 승리 약속도 한번 좀 불러요. 승리 약속이요? 예, 승리 약속 조금만. 예. 그럼 조금만. 예, 예. 요 노래가 이제 파워레인저 다이너 썬더. 예. 예. 아, 네네. 불러주시죠. 두려워하지 않아 나는 혼자가 아닌걸 그 어떤 어려움도 싸워 이길 수 있는 걸 세상의 끝이 와도 나의 전부를 걸겠어 그래 약속해 너를 위해 약간 예, 고맙습니다. 아니, 이게 워낙 또 고음 노래들이 많아가지고, 부탁드린 제가 좀 죄송합니다. 뭐. 예. 아니, 근데 깜짝 놀란 게, 이게 애니메이션 곡만 부를 줄 알았더니, 2017년 평창 올림픽 응원가를 부르셨어요? 그 원주시청 공무원 네. 그 전문적 음악 하시는 분이 아니고 네네. 제 취미로 음악을 하시는 네. 분인데 좀 그때 제가 좀 상황이 좋지 않았는데 처음에 네. 거절을 했었거든요. 네네네네. 패럴림픽 응원가를 쓰인다고 해가지고 네. 그 활동을 못 하셨고, 녹음만 해놓고. 예. 그걸 좀 찾아 듣는 재미가 좀 있는 것 같습니다. 샘피언이라는 곡, 유정석 씨의 이 곡 좀 찾아 들어주시고요. 좋은 소식이 있습니다. 앨범을 좀 준비 중이시다라는 얘기가 들렸는데요. 자, 어떤 앨범이죠? 어게인이라는 타이틀로 네. 그 펀샷 사이트에서 네. 펀딩을 진행하게 되는데요. 네네. 기존에 이제 사랑 많이 받았던 애니메이션 OST를 새롭게 이제 편곡한 버전뿐 아니라 네. 그리고 이제 다시 도전한다는 의미로 신곡도 열심히 준비하고 있고요. 네. 그리고 그 펀딩 수익의 이제 일부는 또 이제 기부를 진행하려고. 진짜요? 예. 그리고 앞으로 그 진행 과정은 이제 유튜브 질풍전서 TV라는 곳에서 네네. 알려드리도록 하겠습니다. 좋습니다. 예. 많은 관심 부탁드립니다. 여러분, 큰 관심, 사랑 부탁드리고요. 사실 유정석 씨의 목소리를 들으면서 함께 자랐던 우리 분들에게는 어마어마하게 좋은 소식이 될 것 같습니다. 자, 이제, 유정석 씨에게, 함께 부탁을 하는, 유정석 씨와 함께 추억을 남기는 시간, 유정석에게 해주세요 시간을 진행해 보도록 하겠습니다. 간단합니다. 벌써 손을 드는 분도 계신데, 유정석 씨와 함께 부탁을 하는 거예요. 우리 사실 질풍가도, 나도 굉장히 좀 잘 부르고 싶다. 잘 부르고 싶은데, 유정석 씨와 함께 이걸 부르면 내가 힘이 날 것 같다. 이런 분들도 괜찮고요. 유정석 씨, 제가 원하는 곡. 감사합니다. 지금 뚝딱이 PD 바로 구독하란 말이야. 뭐해 지금 빨리 구독해.